साका पैर फेर कर रहे देख यार बीर बीर आ गया है हां भाई दूध माटे लेते आधा काटा दिला गारो 20 गारो रुपया गाड़ी दाओ ना ड्राइवर से तो गाड़ी दे हो तो भाई हुई दे सिग्नल किसी पूछा ना हुई दे सिग्नल दे ए होय होय टॉयलेट भेजने तो होगा हर कोंडा ये चलो रखा तो अंदर रास्ता दिलोगा पतंद समय करे गाड़ी को ला रहा है लो नियम वहाँ नारा बोलते ठेला मारो जा अलगा गोल ठेला मेरा है गुरु मियाग मला स्वर শক্ত করো মারি শক্ত করে তার রলি আবো মানে ওরা তোমার বুঝা না ওরা আগে টাইট করো আর মারি গলা টাইট করো ওরা কি কম বুঝে না হিল্লা করে হ্যাঁ বলতে কাইতে আছে আবার এই মিড খাও দাওয়ালা এই স্বাভাবিক উস্তাদের হ্যাঁ सब तो ये उल्टे गल नहीं करी जान ठेला मेरा है हैं ये चला नहीं है बोलो और रात तो मेरे सुधा कर लगी जाता दिखला मैं कानपुर में देख कानपुर नहीं सकता जमाटी तो अगर सब इसे से আবার নিও ওই শেষ না হয়নি रास्ता उठी करे ले আর করবা না যা আর গ্রান্টি মারবা तीन भागे एक बस में डीना बनाई দেখার কোন না কো তোর আর মে বানাই না তো नाम टॉयलेट बैठने जाऊंगा চল क्या को क्या ना না না কো তিরা আছে হ্যাঁ কোন দুসে আছে बस ना হস ক্যামেরা দাওগা हमारे कोई जिला जिंदा मारी फलाई थे दस जिंदा लगे শক্তির সুদা শক্তি লাগা রে ऐसा और तक जब फला तो हम बन गए ए रे माटी बल्लाइलो ओरे अच्छा আমার কথা এলে মিলা এই যে লাউন মারি দিলা কইছিলাম এই দাও বাসুড়ি ওড়ি নিয়ে দাওগা বাসুড়ি নিয়ে দাওগা ওড়ি নিয়ে দাওগা এই শক্তির জাত না এটা বড় একটা গাছ হচ্ছে না বলটা এলাইছিল ওরে বার্গার বল্লাইলো
পর্যন্ত এরা কাজ করে আউল কাইডে আমি এরা বছর ভরাই কইছি এবারে কাইডে কাম সাথে এরা নাড়ি নিয়ে আসে খেলাতে পিলা দিব খালি খায় আগে রাখা ঠিক আছে বুদ্ধি আলাদা আমরা তো খেলা উড়াই দেওয়া কেন কোথায় পালাইলো না আরে কাট দেখি বরাবর দাঁড়া মালো দাঁড়া সিলি খাইতেছে আটকেছে এক ফিরে আটকারা ঘুরে গাদা দিয়েছে হাত হাত কত দৌড়া বলি